นี่ก็เป็นภาพงานผ้าป่าประจำปี หนองปิง บ้านนาตาล ตำบลนาตาล อำเภอเต่างอยนะ พวกข้าป่าทองคำมาชมมื้อนี้ พามาชมงานผ้าป่าประจำปี บ้านนาตาล ตำบลนาตาล อำเภอเต่างอยนะ มื้อนี้วันที่ 19 นะมื้อ พี่น้อง มื้อนี้วันที่ 19 ผ้าป่าประจำปี มันขาด มันขาดกว้าง ผมบอกหู ว่าผิด ว่าผิด มันขาดกว้าง นี่บอกหู เอาหูก็บ่ให้เอาหูเนาะ มันเป็นทะเม็งทะเม็งบ่ เอาหูนี่เป็นทะเม็งทะเม็ง งานผ้าป่าประจำปี หนองปิง บ้านนาตาล ตำบลนาตาล อำเภอเต่างอย มื้อนี้บรรยากาศคักพี่น้องนี่ ตุ้มโฮมเด้ คนกำลังมาเด้ คนกำลังมา นี่คือเป็นภาพงานผ้าป่าประจำปี ของไทบ้านนาตาล หนองปิง บ้านนาตาล ตำบลนาตาล อำเภอเต่างอย บรรยากาศคักนะ ข้าป่าทองคำมาชม ครีเอเตอร์ในตำบลนาตาล มาภาพงานผ้าป่าประจำปีของ แถวนี้เฉย ไทบ้านนาตาล มาเบิ่งมาชม มีผ้าอยู่บ่ นี่ล่ะมาซอยนะ คันนี้เด้อ โอ้ย กูไม่เหมือนจับแม่น โอ้ย เสียดายตัวนี้เนาะ บ้านนี่ มันละบอนคักกะแท้ ท่านรองนายกกระดุกแต่ละคน ผู้พิชิตความหนาวนะ ท่านรอง รองเทิด โดยงานท่านรองนายกเทิด มื้อนี้คือท่านรองอาจนะ ท่านรองอาจมาตึกเฮมื้อนี้ อยู่หนองปิง บ้านนาตาล ตำบลนาตาล อำเภอเต่างอยนะ ผู้พิชิตความหนาว ว่าง่ายๆ เพิ่นหนาว เพิ่นก็บ่ย่านได้อันท่านรองอาจมื้อนี้ ตึกเฮแซ่โมงนี่แม่นเพิ่นล่ะ ท่านรองอาจคนบ้านบึงสา เพิ่นมาเป็นเขยสู่อยู่บ้านนาตาล ตำบลนาตาล อำเภอเต่างอย ผู้ข้าป่าทองคำมาชมกับคนเหลือบ้านได้ ผู้ข้าเหลือบ้านอ่าง ที่มาอยู่บ้านโคกสะอาด เป็นคนเหลือบ้าน บ่มีไผเอา ว่าง่ายๆ ก็เลยมาใช้บ้านโคกสะอาดเอา เลยเป็นคนเหลือบ้าน มื้อนี้มาเอาภาพบริเวณงานผ้าป่าประจำปี บ้านนาตาล มาให้เบิ่งมาชมเด้ ผ้าป่าหนองปิง มื้อนี้บรรยากาศคักมื้อนี้ เดี๋ยวบางทีฟ้าก็มืดอึมครึมได้ มันทำท่าคือฝนสิตกแล้ว ผ้าป่าบ้านนาตาล วันนี้เพิ่นเอาขาลงไปเด้ เมื่อกี้นี่ขาเดียว บัดนี้ลงไปสามขา ครบสี่ขาแล้วล่ะบัดนี้ ครบสี่ขาแล้วบัด มุดอยู่แล้ว นวลมุดอยู่แล้ว ท่านรองเพิ่น ท่านรองเพิ่นดำนะ ซูนปลาใหญ่บ่ ท่านรองซูนปลาใหญ่บ่ โอ้ ลุ้นนำเพิ่นเด้ เอาขึ้นไม่แหบ่เฮ้ย สงสัยเพิ่นซูนปลาใหญ่บ่ ท่านรอง